বুঝলাম না কুনতা, তানর মোটরসাইকেলর পিছে কে? আচ্ছা, আমি স্কুল থাকি আওয়ার পরে তানরে আমি জিকাইমুনে। খাড়াও বা রুবেল ভাই। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইরায়? না বা চাচা, ও একটুক বার অইছি, একটুক ঘুরাত। ঠিক আছে, তবে চিনলাম না। ই কে? লগে কে? চিনি চিনি তো মনে অর না। ও, তাই আমার ফ্রেন্ড। ও যাইরাম একটু লং ড্রাইভো যাইরাম। এরে, ইখানো আজাইরা গপ করো কিতা লাগি? আটো চাইন, আর ই কে? দেখরায় নি বা, ই কে বিলে? শরবত আলীরে চিনো না, হে? শরবত আলীরে এমন কেউ আছে নি গাঁও চিনে না? আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতা নায় ফাটা। ওই রে বা, বুঝাই যার, তুমি যে একটু বেশি মাতো। আচ্ছা, তুমি মাতিও না, আমি মাতলাম। চাচা, তো যাইয়ার গি, একটু ঘুরা যাইরাম, চাচা। ঠিক আছে, শরবত আলীর চউখো তো কুনু কিছু বাকি যায় না। কই যাইতায় যাও, যাই হোক, দেখছি তো, দেখছি তো, যাও। চাচা, তুমি রে বা খালি বেজাল লাগাও, চাইয়া কুনু বেজাল উজাল লাগাইও না রে বা, বুঝছো নি? আমিও কুনু বেজাল উজাল লাগাইও না। ফালতু মানুষ অইয়া যে রাস্তাঘাটে ইয়ে যে মেজাজটা খারাপ অই যায়। তো যাইয়ার গি রে বা, অখন চাচা। দেখরায় নি বা, দেখরায় নি বা, হে? কোন নাজর বুড়ি, হে? আমারে চিনে না তাই, হে? আমি শরবত আলী, করি না তালি বালি, রাস্তা ছাড়িয়া হর, আর খালি দিগিয়া মর। শরবত আলীর চউখে ফাঁকি দিয়া লাভ নাই। পাইছি কইমুনে, প্রেম প্রীতি কররায় আর রোমান্টিক মাররায়, আর শরবত আলীরে চিনো না। মাই গো মাই, দেখরায় নি, শরবত আলীরে চিনো না। কিও মুস্তাকিনরে কইরাম, তুমি না নি বাবা, পড়ার মাঝে অনেক ভালা, বুঝছো নি? আর পড়ার মাঝে তুমি পাসও করছো, বুঝছো নি, ফিরা। আর তুমরারে কইরাম, মা বাপর কথা ঠিক মতো হুনবা, বুঝছো নি? লেখাপড়া সুন্দর করি করবা, ঠিক মতো স্কুলো যাইবা, ম্যাডামর কথা হুনবা, ওকে? আর কুনু সময় রাস্তাঘাটে বারইবা না, বুঝছো নি? আর যদি রাস্তাঘাটে বারো, মা বাপরে কইয়া বারইবা, বা কুনু দরকার যদি লাগে, মা বাপরে লইয়া বারইবা, ওকে? আর স্কুলো যাইবার সময় সাইডে দি যাইবা, ওকে? আও। হ্যাঁ, শরবত আলী আমার নাম। কই গো, সুমনা? কই যাইরায়? না, কুনানো না, স্কুল থাকি আমি এখন বাড়িত যাইরাম। ও, বাড়িত যাইরায় নি? ফাইলিছি যে জাগাত, এখান কথা কইতাম আছলাম, কইতাম নি? এখান কথা? আচ্ছা, কউক্কা আপনে। হউ যে, তুমার পুরানা প্রেমিক, রুবেল, রুবেল। মনে আছে নি? মনে থাকতো না কেনে, এখন তো তাইন আমার জামাই। ও, জামাই নি? তাইলে আমি শরবত আলীর চউখো তো কিছু বাকি যায় না, বুঝছো নি? একটু আগে দেখি আইলাম, একটু আগে, বুঝছো নি? আরো কতদিন দেখছিলাম। হউ যে নাসিমা নামে একটা ফুড়ি আছে না, নাসিমা? ওগুর লগে দেখি তার খুব ইটিস পিটিস, কি রোমান্টিক, বুঝছো নি? আপনে আমারে ইতা কথা কইরা কেনে? না, কইলাম, তুমার জামাই নু, তুমার জামাই এখন আমার চউখত পড়ছে, চউখত পড়লে কিতা, তুমারে জানানিটা কিতা কর্তব্য মানে, কর্তব্য নানি? দেখউক্কা, আমি ইতা কথা হুনতাম চাইরাম না, আপনে এখন যাইতে পারইন। হুনো সুমনা, অউ যে প্রেম করিয়া, ভালোবাসিয়া বিয়া করলায়, পয়সাআলার ফুয়া, হে? এখন যে হে, অউ যে প্রেম প্রীতি করের রাস্তাঘাটো, কি রোমান্টিক মারের, ই কথা তো কইলাম, আমার চউখত খারাপ লাগছে। অউ চিন্তা করলাম, সুমনারে কই, তুমারে কইলাম অউ কথাটা, আর তো কিচ্ছু নায়। জিনিসটা খারাপ লাগের না নি, দেখতে খারাপ লাগের। আলে না মুসলে, গদা লইয়া উসলে। তুমার অত দরদ লাগতো কেনে? আমি তো অউ জিনিসটাউ বুঝিয়া পাইলাম না, হি। আমি তানরে লইয়া সংসার করি, তানর কিতা অইবো না অইবো, তাইন কিতা কররা না কররা, ইটা আমি দেখমু, আমি ঘরর বউ। আমি বুঝলাম না, এত দরদ কিতার লাগি তুমার, হি? যা তো আমার দরদ, তুমার দরদ কিতার লাগি? না, শরবত আলী তো আবার ইতা দেখতে পারইন না, বুঝছো নি? অউ এত দরদ লাগলো, কই সুমনা, তুমি আমার গাঁওর ফুড়ি, তুমার যদি একটা সর্বনাশ অই যায়, ইখান কিতা আমরা চাই নি, কও চাইন, তুমার সর্বনাশ? শরবত আলী তো কেউ সর্বনাশ চায় না, শরবত আলী চায় বালা, বালা, বুঝছো নি? আর কিচ্ছু নায়। অত বালাই আমার দরকার নাই, আর তুমি যে কি বালাই করো, ইখান আমার বালা ঠিকে জানা আছে। না, ঠিক আছে, তারপরেও তো একটা দায়িত্ব আছে না নি? যেখান খারাপ লাগে, ওখানো তো কইমু। ইখানো আবার খারাপর কিতা দেখলায়? শরবত আলী তো তুমার বালার লাগি কইলো। হুনো, আমারটা আমি বুঝমু, আমারটার মাঝে নাক গলান লাগতো না, কইয়া দিলাম। মাই গো মাই, দেখরায় নি? বালা কথা কইলাম, সেট করি উঠলো, হে? শরবত আলী কিতা বাদ কথা কয় নি, বাদ কথা কয় নি? আমি শরবত আলী, করি না তালি বালি, রাস্তা ছাড়িয়া হরো আর খালে দিগিয়া মরো। খাড়াও, কই যিরায়? তুমার লগে আমার মাত আছে। আমার লগে আবার তুমার মাত? কিতা মাত? তাড়াতাড়ি কও, আমি একটু বারইয়া যাইতাম। ও, বুঝছি, তাইন তো আবার আপনার অপেক্ষা কররা, এরদায় তাড়াতাড়ি কররা। অপেক্ষা মানে? কিতা কইতায় চাইরায় তুমি? আমি তুমারে কিতা কইতাম চাইরাম, ইখান তুমি বালা ঠিকে বুঝরায়। কিতা কইতায় চাইরায়? একটু ভাঙ্গায় কও চাই তুমি আমারে, কিতা কইতায়? আচ্ছা, হাছা করি কও চাই, ই ফুড়ি কে? কি ফুরি কে মানে? কুন ফুরির কথা কইরায় তুমি? কেনে, তুমি জানো না নি? তুমার মোটরসাইকেলর পিছেদি যে ঘুরলায় ফুরিরে লইয়া, আমি নিজর চউখে দেখছি। ই ফুরি কে? ও, তাইর কথা, এগু আমার বন্ধু। বন্ধু? ও, আমি তো অতদিন হুনলাম না, দেখলাম না যে তুমার বন্ধু মেয়ে আছে। তুমি ঘরর বউ, তুমি থাকতায় ঘরো, তুমি বাইরে আমার কে আছে, কে না আছে, ইতা তুকানিত যাও কেনে তুমি? দেখো, তুমারে আমি বালা পাইয়া বিয়া করছি, তুমিও আমারে বালা পাও, আমিও তুমারে বালা পাই। আর আমারে পাগল অইয়া তুমি বিয়া করছো। এখন বিয়ার পরে কেনে ইতা করো, আমি তো ইখান বুঝিয়া পাইরাম না। আর ই ফুরিটা কে, আমারে সবটা ভাঙ্গিয়া কও। আমি কিতা করলাম না করলাম, ইতা তো তুমার দেখার সাবজেক্ট নায়। আমার ব্যক্তিগত ফালে তুমারে কতদিন না করছি, তুমি ইতা ফালে তুমি মাতিও না। তুমি যেটা শুরু করছো আর আমি যেটা রাস্তাঘাটো দেখরাম, ইটা আসলে দেখার মতো নায়, বুঝছো নি? ইতা অইলে তো আমি সংসার করতাম পারতাম নায়। দেখো, তুমি কিন্তু বেশি বাড়ি গেছো। আমি কুনু বাড়াবাড়ি আমার ব্যক্তিগত ফালে তুমি মাতিতা না, এরপরে তুমি অতা লইয়া বেজাল করো আমার লগে, বুঝছো নি? আমি ঘরো তুমারে 100 বার মাতমু। এই বুড়ি, কিতা অইছে? তুমরা ইনো কিতা বেজাল করো কিতা? আব্বা, আমি সকালে স্কুলো যাইবার সময় আমি দেখছি আপনার পুয়ায় এক মেয়েরে লইয়া মোটরসাইকেলো ঘুরাঘুরি কররা। ই কিতা বেটা? ই কিতা হুনি? কিন্তু আব্বা, আমার বন্ধু মানুষ। এই বেটা, ঘরো বউ থাকতে পারতো, আমার বন্ধু অইতো কই থাকি? আর মেয়েরা আবার বন্ধু অয় নি? ইতা কুন সমাজর কারবার লাগাইছো? আব্বা, তাই আমার কলেজর ফ্রেন্ড, তাই আমার খুব বেস্ট ফ্রেন্ড, খুব ভালা একটা বন্ধু তাই আমার। অখন তাই যাইতো কইছে বাদেউ আমি তাইরে একটু আগ বাড়াইয়া দিছি আমার মোটরসাইকেল দিয়া। কিতা? আর কত মিছা মাতবায়? আব্বা, আমি যে স্কুলো যাই, কত মানষে আমারে রাস্তাঘাটো পাইয়া অতা আমারে কইছইন, কিন্তু আমি বিশ্বাস করছি না। আমি মনে করছি আমার সংসারো আগুন লাগাইবার লাগি, কিন্তু আজকে নিজর চউখে না দেখলে বিশ্বাস করলাম না। এই বেটা, আমার বৌমায় তো ঠিক কথাউ কর। আমি অত শখ আহ্লাদ করি আমার বৌমা আনছি, আর তোর গেছ থাকি ই ব্যবহার তো আমি আশা করতাম পারি না। আমার অউ ব্যবসা বাণিজ্য অততা ফিশারি জো করা, ইতা দেখাশুনা তোরে দায়িত্ব দিছি, তুই ইতা দেখাশুনা করস না কেনে? আর ওগো, ইতা গাঁওর মানষর কথা, আর সবটা দেখা ইতা সমান অয় না, বুঝছো নি? ইতাও কিছু মাথাত রাখিও। সংসার করবায় সুখে শান্তিতে যেলান তুমি তাইন থাকো, অলা সংসার করিও। আব্বা, তাইন ইতা যেতা শুরু করছইন, ইতা সহ্য করার মতন না। আচ্ছা গো, তুমি অখন ঘরো যাও। এই বেটা, তোরে আমি আইজ লাস্ট বার কইরাম, তুই আমার ফিশারিত যাইবে, আমি সকালে চাবি লইবে, ফিশারির ম্যানেজার আছে রাজা মিয়া, তার গেছে চাবি তো থাকবো, ফিশারি দেখাশুনা করবে। আর ইতা বেড়াছেড়া তুই ছাড়, তোরে কইলাম মতি, গাড়ি লইয়া দিছি ফিশারি দেখাশুনা করার লাগি, ইয়ার্কি আড্ডা মারার লাগি না, কইলাম, যাইরাম গি আমি নমাটি। খালি মাইনষে দুষইন শরবত আলীরে, হে? শরবত আলী দিলা দুষ্ট অইবো নি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুই আখতা ইবায় কিতার লাগি রে? না, অউ তো আইলাম, কই দেখি আপনারে পাইনি তুকাইয়া, অউ রওনা দিলাম। না, আইছলাম আর কি। অখন তো দেখলাম আপনার ফিশারির মাছও বাক্কা, এরপরে গরুও দেখলাম এখান, হে, বাক্কা বড় গরু। এ বেটা, ইতা মাত বাদ দে। তুই কিতার লাগি আইছস অখান ক। আইছলাম তো একটা দরকারে। তো শরবত আলী কিন্তু আবার কামে আইন, বেকামে আইন না, বুঝছইন নি? আচ্ছা। অখন কথা অইলো গিয়া, আইবার সময় রাস্তাত পাইলাম সুমনারে। অখন দেখি এত কষ্ট লাগলো, বুঝছইন নি? আমার কষ্টে পরানটা জ্বলি যার। অউ যে ফুড়িগুতা অত কষ্ট করের, অত কষ্ট করের, আপনার পুয়ায় কিতা করের, কিতা করের? অউ ফুড়িগুতারে ফালাইয়া অন্য এক ফুড়ির লগে ফিল্ডিং মারের, মুরান্টিক মারের। হেই, মুখ সামলাইয়া মাত। সুমনা অইলো গি আমার ফুয়ার বউ, আমার ফুয়া কার লগে যে না যার, না যার, ইতাদি তুই কিতা করতে? ও বা বশর ভাই, শরবত আলীর কিছু যায় আসে না, কিন্তু মায়া লাগে। ফুড়িগুতারে দেখিয়া বড় মায়া লাগের, কষ্টও লাগের। অউ যে তুমার ফুয়ায়, তুমার ফুয়ায় কামটা বালা করলো নি, হে? অউ ফুড়িগুতারে ফালাইয়া অন্য একটা ফুড়ির লগে ফিল্ডিং মারের, মুরান্টিং মারের, কামটা তো বালা করের না। চাচা, অউ হে লাগাই দের তুমার ঘরো বেজাল। এই রাখ, আমি বিষয়টা বুঝি। এই শরবত, ঘটনাটা কিতা খুলিয়া ক চাই। খুলিয়া বিন্দে আবার কিতা বা? খালি মায়া লাগের। আর ঘটনা কইরায়, ঘটনা তো আমরার চউখর সামনে ঘটের, হে? শরবত আলী আইতে যাইতে কত ঘটনা দেখের, কত মুরান্টিক দেখের, একবার তা দেখলে কইলায় নে শরবত আলী কিতা দেখের। কিতা এমন দেখলে? তুই দেখিয়া তোর মায়া লাগি যার, তোর আবেগ উতলাইয়া পড়ের, ই জিনিসটা আমি বুঝলাম না। আসলে মূল ঘটনাটা কিতা? আমার ফুয়া তো নির্দোষ, আমি যতটুকু জানি, আর আমার ফুয়ার বউ তো খুব বালা। ই কুন বেজালর মাত লইয়া তুই আইলে বেটা? অখান ভাঙ্গিয়া ক। ও বা বশর ভাই, যেটা দেখরাম, তুমার ফুয়ায় অউ যে নাসিমা আছে না নি, নাসিমারে লইয়া হুন্ডারে যে চক্কর দের, এরপরে মুরান্টিক মারের। হুনো, অউ যে ফুড়িগুতা সুমনা, সুমনা ফুড়িগুতা কত বালা, সমাজো বালা কাজ করে, ইস্কুলো বাইচ্চাইন্তরে পড়ার, সমাজ আলোকিত করে, তাইর কষ্ট তো আর সহ্য অয় না। এ শরবত, আমার সুমনা, আমার ফুয়া, আমি তো জানি এরা কিলান। আর নাসিমা কুন ফুড়ি আমি চিনি না। ইগুরে লইয়া এই যে আমার ফুয়ায় চক্কর দে, ইটাও আমি জানছি না। আসলে বিষয়টা আমি এখনো বুঝরাম না। এই তুই দেখছস নি? না, না, আমি দেখছি না। ও দেখ, গাঁওর কেউ দেখছে না, কিন্তু তুই দেখছস। এ অইলো আমার প্রজেক্টর ম্যানেজার, তার নাম রাজু। তার খালি আমার প্রজেক্ট দেখাশুনা নায়, গাঁওর অনেক খায় খবর লইয়া আমারে জানায়। কিন্তু তুই যে ইয়া ফাতারে, ই যে ফেসটা লাগাইরে, ব্যাপারটা আসলে বুঝরাম না, তোর নিয়তটা কিতা? ও বা বশর ভাই, যেহেতু শরবত আলীর দেখিয়া খারাপ লাগছে, আরও তো গাঁওত মানুষ আছইন, গাঁওর মানষেও মাতামাতি করের, বিষয়টা একটু চিন্তা করি দেখিও। কারণ গরিব ফুড়ি গুতা সুমনা, ই সুমনার জীবন নষ্ট করাটা আসলে ঠিক না। এরপরে তুমি বালা মানুষ, তুমার ফুয়ায় যদি ই কাম করে, তাইলে কিতা অয় নি, কও চাইন? তুই গুত ঘুরাইয়া ফেসাইয়া, তেনা ফেসাইয়া, তুই হউ একই কথা কস বেটা। সুমনা, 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 সুমনার জীবন নষ্ট অই যার। আমি আমার ঘরর, আমার ফুয়ার বউর খবর যদি আমি না রাখি, গাঁওয়ালায় রাখবা নি বেটা? আর তুই কইতে গিয়া আইছলে বেটা, যা কর, তোর আসস খালি মানষর মাঝে লাগানি, তার বাজানি। বাগ বেটা, যা। ঠিক আছে, শরবত আলী খালি কইলেও লাগাইলাইন, লাগাইলাইন। অউ কারণে তো কই, আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা। বালা কথা কইলাম, ফেত করি উঠি গেলায়। তুই বেটা একটা ফেরত বেটা, এমন মানুষ আমার জীবনে দেখছি না। দেখছস নি কি? না, না, আমিও তো দেখছি না এটা। ইগু ফেরত, আর যে কর, ইতা বাদ দি, ইতা মাত। ও দেখ, লন্ডন থাকি ফুড়িয়ে মনে হয় ফোন দিলাইছে না কিতা। ও, ফোন দিলাইছে। হ্যালো, আয়, যাই। অত সময় ধরি জাহাজো বই রইছি, কইলো জাহাজো আইবো, তুমি আও। অত সময় ধরি বই রইছি, তার কুনু খোঁজ নাই আমার। একটা ফোন দিই। ফোন ধরলা না, কিতার লাগি? আমার লগে তো মজা কররায় না। ফোন ধরে না। তোমারে আমি ফোন দিরাম, তুমি ফোন ধরো না কিতার লাগি? অত দেরি কিতার লাগি আওয়ার? কইরাম কেনে ফোন ধরছি না, আগে বই যাই। ধরতাম পারছি না, মোটরসাইকেল দিয়া আওয়ার পথে আছলাম, এর লাগি ফোন ধরছি না। এখন হুনো, আব্বায় একটা জাহাজ লইছে, অগুতা এখন তোমারে দেখাইবার লাগি ডাকাইছি। আর যত ফিশারি, ফার্মর সব দায়িত্ব আছিল, সব আমার ঘাড়ো বসাই দিছে। এখন কিতা করতাম, কও চাই, মানে এখন সময় করিয়া উঠতাম পারলাম না, অলা অবস্থা অইছে। এখন বন্ধু তো বুঝি যিবা, বড় লোক মানুষ তো, এখন বন্ধুর এখন বিজনেসে দি চোখ দিবা, আমরারে ভুলি যিবা, আমরা এখন মনে পড়বো নি? না, ইখান তুমি ভুল বুঝরায়। তুমি আছো, বন্ধু হিসাবে আছো, বন্ধুর লাখানো আছো। এখন তো মনে করো বাপর জাহাজ দেখা লাগে, ফিশারি দেখা লাগে, আরো কিচ্ছু লাগি ডাক দিছো। আমি তো আর জানি না, বইছি না যে তোমার তানে বড় লোকের জাহাজ এখন দেখাইবার লাগি আইছো। আচ্ছা, না, আব্বায় লইছে নাকি তোমারে দেখাইলাম না, তুমি আমার ডাক দিছো বালা কথা, ডাক দিছো বালা কথা, জাহাজ দেখছো, এখন আমার কথা হুনো। আমি পড়ালেখা করার লাগি বাইরে যাইরাম গি, বুঝছো নি? আর তোমার লগে দেখা অইতো না। আর যদি বাংলাদেশো কুনু সময় আই, তাইলে আমার লাগি বালা একটা সুন্দর দেখি জামাই দেখিও। ও কিতা? কোন দিন যাইতে বিদেশ? আচ্ছা, অত যাইমু গো, সপ্তাহের ভিতরে যাইমু গি। আর কিন্তু আমার কিন্তু এয়ারপোর্ট পর্যন্ত গিয়া আগে দিতে অইবো। আচ্ছা, ঠিক আছে, তার আগে তো কিন্তু মনে রাখিস তুই আমার বেস্ট ফ্রেন্ড। আচ্ছা, তার আগে তো তুই মিষ্টি খাওয়াইতে অইবো, অত বড় একটা খুশির সংবাদ, খালি আতে কি মিষ্টি তো খাইবি। এখন আমি বিদেশ থাকি আইয়া হারলে না তুই আমারে মিষ্টি খাওয়াইবি। বিদেশ থাকি আইয়া হারলে আমি খাইতাম। কিতা বা, ম্যানেজার সাব, ই দেখা যায় কাম কাজ থইয়া মোবাইল টিপাইরায়। কাম কাজ শেষ করি আইছি, রেস্টো আছি, এর দ্বারা একটু মোবাইল টিপাইয়ার। না, রেস্টো আছো ঠিক আছে, এই কাম কাজ তো ইলা ফাঁকি দেওয়া ঠিক না, কারণ যেহেতু বশর ভাই একমাত্র ম্যানেজার, আর বশর ভাই কিন্তু আসলে মানুষ বালা, মানুষ বালা, মানুষ খারাপ নায়। তবে হউ যে বিষয়টা, বুঝছো নি, হউ বিষয়, হউ যে তান ফুয়ার বউ, ফুয়ার বউ বিশ্বাস করো, এই শরবত আলীর ফুয়ার বউরে দেখলে বড় কষ্ট লাগে, বুঝছো নি, বড় মায়া লাগে, কিতা করবো? শরবত আলীর তো কেউর দুঃখ সহ্য অয় না, কষ্ট সহ্য অয় না। অউ যে গাঁওর মধ্যে অউ যে তামশা করের, তোমার বশর মিয়ার যে ফুয়ায় তামশা করের, হে? আচ্ছা, কও চাইন ম্যানেজার, ই কাজটা কিতা বালা করের নি, হে? অন্য ফুরিরে লইয়া যে মুরান্টিক মারের, ই কাজটা কিতা বালা করের নি? কও চাইন তুমি। বুঝলাম না রে বা চাচা, ই ফুরির লাগি তোমার অত মায়া, ই ফুরির লগে তোমার সম্পর্ক কিতা? দূর, দূর বেটা ম্যানেজার, হে? শরবত আলীরে কিতা অলাউ মনো করছত নি? শরবত আলীও তো খারাপ নায়, খারাপ নায়। শরবত আলীও তুরা মানুষর কষ্ট সহ্য করতে পারে না, দুঃখ সহ্য করতে পারে না। বশর মিয়ার ফুয়ায় যে গাঁওত ঘুরিয়া, মোটর সাইকেলে ঘুরিয়া, অউ ফুরির লগে যে ফিল্ডিং মারের, মুরান্টিক মারের, ই কথা কিতা কইলে কিতা দুষ না কিতা শরবত আলীর, হে? দুষ না কিতা? ইতা দুষ না নি রে বা চাচা, ইতা একটা গিবত, ইতা কওয়া ঠিক নায় আসলে। ওই, আমি হাছা মাতলে গিবত অইযায়। বুঝছি, বুঝছি রে বা ম্যানেজার, তুমারে বুঝাইয়া লাভ অইতো নায়। আইলাম বালার লাগি, কই দেখি তুমার লগে দুই কথা সুখ দুঃখর কথা মাতমুনে, এখন দেখা যায় তুমি উল্টা উল্টা মাতরায়, আর আমারে দুষি লইরায়। ওবা, তুমি ইতা মাত বাদ দেও, বালা মাত তাহলে কিছু মাতো। অয়, অয়, বালা মাত তো মাতলাম ওবা, কিন্তু তুমি তো আমারে দুষি লইলায়, হে? আচ্ছা, যাই হোক, যেহেতু কইছো বালা মাত মাততাম। আচ্ছা, অউ যে তুমি যে আছো, বশর মিয়ার যে ম্যানেজার হিসাবে আছো, অউ যে ফুটকির মাছ, তারপরে গরু, তারপরে মুরগর ফার্ম, আরো কততা আছে, তুমারে কিলা দেইন? বেতন উতন কিলা দেইন? বেতন তো দিরা, বালাউ দিরা, চালাইরা। বুঝছি, বুঝছি রে বা, কুন বালা দেইন, তেমনটা বালা দিরা না। হুনো, ইতা কইও বেতন উতন বাড়াইবার লাগি, বুঝছো নি? তাইন সম্পদ বানাইরা, অউ যে সম্পদ তুমি দেখাশোনা কররায়, কষ্ট কররায়, মাছ দেখরায়, গরু দেখরায়, গাধার খাটনি খাটরায়, হে? তাইন তুমারে একটা বুঝ দিলাইরা, বুঝছো নি? একটু বেতন উতন বাড়াও, আর না সারা জীবন অউলা গুলামি করবায়, গুলামি করবায় সারা জীবন। বুঝ দিরা না রে বা, তাইন আমারে বেতন বালাউ দেইন, সব সময় দিয়া যাইরা, কুনু সময় উনিশ বিশও করইন না, সব সময় বেতন দেইন তাইন আমারে। অইছে রে বা, অইছে। অউ শরবত আলীরে তুমরা খালি দুষো, শরবত আলীর মাতখানতা বুঝো না, বুঝছো নি? আগে কইলাম বালা কথা, ইগুও খারাপ অইগেলো, এখনো বালা কথা কইলাম, ইগুও খারাপ অইগেলো। হুনো, আমি কিতা কইছি চাচায়, একটু চিন্তা করি দেখিও, বুঝছো নি? চিন্তা করি একটু মাথাত খেলাইও, খেলাইও, বুঝছো নি? যাইগি। আচ্ছা, যাও। যাইগি। যাও, দেখমু নে। চিন্তা করিও। করমু, যাও। সংসার আমি করতাম না, তোমার বাপ আমি করতাম না। সুমনা, ও সুমনা, আরে সুমনা, যাইও না। তোমারে 100 বার কইছি না, তুমি আমার পিছে পিছে ডাকতায় না। কইছি না আমি তোমার ভাত আমি খাইতাম না, তুমি তোমার লইয়া থাকো প্রেমিকা। সুমনা, আমি কিতা এমন দুষ করলাম যে তুমি আমার ঘর করতায় না, আমারে ছাড়িয়া যাইরায় গি? কিতা করছো আবার কইরায় নি? হুন্ডার পিছে ফুরিন্তরে লইয়া ঘুররায়, আর মাইনষে আমার নানান জাতের নানান কথা কইতো, ইতা আমি সহ্য করতাম নায় নি? দেখো, মাইনষে কততা কইবো, তুমি শুধু মাইনষর কথা হুনিয়া আইজ আমার সংসার তুমি নষ্ট করি দিরায়। সংসার আমি নষ্ট করছি? সংসার তো নষ্ট করছো তুমি। আর যে সংসারো সুখ নাই, ই সংসারো আমি নাই। সুমনা, এখনো সময় আছে, তুমি ঘরো ফিরিয়া আইও। তুমি দেখো, মাইনষর কান মন্ত্র লইয়া আইজ আমরার সংসার গুতা নষ্ট করি দিরায়, সুমনা। আইও, তুমি ঘরো ফিরিয়া আইও অখন। আমি একবার যখন কইছি তোমার সংসার করতাম না, তার মানে আমি না করছি। নাও, তুমি আমারে আটকাইবায় না, খবরদার কইয়া দিলাম। এই, অত সময় ধরি আমি হুনরাম তুমরা বেজাল কররায়, কিতা লইয়া বেজাল কররায় গো? আর তুমার অত বেগ কেনে? আব্বা, আমি আমার বাপর বাড়ি যাইরাম গি। ই কিতা কস বেটি? এই, কিতা অইছে? আব্বা, অউ যে এদিনকুর যে ঘটনা, অউ ঘটনা কেন্দ্র করিয়া আরো তো মাইনষর কান পরামর্শ তাই লইছে, লইয়া অখন আজকেও তাই উঠিয়া পড়িয়া লাগছে, তাই যাইতো গি। হিদিন কালর ঘটনা? কিতা গো? আমি নু রাত্রে তুমারে বুঝাইয়া কইলাম, মিলেমিশে চলতায়, জো করতায়, আর বেগ লইয়া বাপর বাড়ি ফট করি যাইতায় গি কেনে গো? আমি কিতা মরি গেছি নি? আমি তো অখনো জিতা রইছি বেটি। আব্বা, এতদিন আপনার মুখ মুখা চাইয়া আমি ই সংসারো আছলাম, সংসার করছিও, কিন্তু আব্বা, এখন আমার ইতা আর সহ্য অর না। ও বেটি বৌমা, সংসার করতে অইলে একটু সুখ দুখ থাকে গো। এর লাগি যে বাপর বাড়ি যাইতে গি অইবো, এমন তো কুনু কথা না। আর তোরে যদি বেটা আমি হিদিন কালো কইলাম, তুই আমার ফার্মো যাইতে, তুই ফার্মো না গিয়া, তুই আবার একই জিনিস লইয়া পুনরাবৃত্তি করিয়া তুমরা বেজাল করো। ইখান তো আমি বুঝলাম না ব্যাপার। আর বুঝছি না আব্বা, অউ একদিনকুর ঘটনা আব্বা। আব্বা, আপনে আর আমারে বুঝাইয়া লাভ নাই, আমি যা বুঝার বুঝি দিছি। তানরে লইয়া আমার কুনুদিন সংসার অইতো না, আর আমি আমার বাপর বাড়ি এখনো যাইমু গি। ও বেটি বৌমা, ইতা সংসার করতে অইলে একটু টুকটাক লাগে রে গো, এর লাগি ঘর বাড়ি ছাড়িয়া যাইন না। আর আমার যে বিষয় সয় সম্পত্তি যা আছে, সবউ তো তুমি তাইন ভোগ করতায় গো, ভোগ করতায় গো। আব্বা, ই সংসারো আমি আইছি সারা জীবন থাকার লাগি, এক দুই দিনর লাগি না। আইছি বাপর বাড়ি থাকি, যাতে ই সংসার থাকি যদি আমার বারইয়া যাওয়া লাগে, তাইলে আমার মরা লাশ যাইবো। কিন্তু আপনার পুয়ায় আমারে ই সংসার করবার দিছে না। যাই হোক, ইতা আমি হুনতাম চাইরাম না আব্বা, নিজে খেয়াল রাখবা, ভালা থাকবা। আসসালামু আলাইকুম। এ বেটি, কিতা বেটা? গেছে নি অখন? তোর একজরা ফাতলামির কারণে আমি ইতা জানি না, আমি ইতা জানবো। কত শখ করি আমি ফুড়ি গুতা আনছিলাম, লক্ষ্মী ফুড়ি, শিক্ষিত ফুড়ি, গরিব অইলেও তো আড্ডি শক্ত আছি। আর তোর ই বইতলামির কারণে, শয়তানির কারণে আইজ ঘর থাকি আমার ফুয়ার বউ গুতা গেল গিয়া। ইতা আমি জানি না, আমি ফার্মো যাইরাম, তোর যেতা ইচ্ছা তা কর। ওরে বাবা, ভাতিজা। ও ভাই, আও, আও, ভাই, আও। কিতা অইছে, চাচা? ও তো চাচা, যাই হোক, পাইলিছি তুমারে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কই যাইরায়? অত যাইরাম চাচা, বাসাত যাইরাম। বাসাত যাইরায় নি? জি। আচ্ছা, যাই হোক, যেহেতু পাইলিছি তুমারে, ওই যে তুমার বইনর জামাই, বইনর জামাই। ও, দুলাভাই নি? দুলাভাই, দুলাভাই। ওই যে রুবেল মিয়া। জি, জি। এখন ঘটনা অইছে হুনো, ওই যে শরবত আলী, শরবত আলী গাঁওত আটে, বুঝছো নি? মানুষর সুখ দুঃখ শরবত আলীয়ে দেখে, তবে মানুষর কষ্ট সহ্য অয় না, মায়া সহ্য অয় না শরবত আলীর, বুঝছো নি? কিতা অইছে বা চাচা? ঘটনা অইছে, ওই যে সুমনার জামাই রুবেল মিয়া, তুমার দুলাভাই, বুঝছো নি? তুমার দুলাভাইয়ে গাঁওর মধ্যে আরোকটা ফুড়ি লইয়া হুন্ডার চউখ করতের, প্রেম পিরিতি করের, মুরান্টিক মারের, বুঝছো নি? ইতা গাঁওত মানুষর ভালা লাগের না, বুঝছো নি? আমিও দেখছি, বুঝছো নি? আমারও বিষয়টা দেখিয়া ভালা লাগছে না। হ্যাঁ, অউ কিতা কইন শরবত আলী চাচা? তাইন ইতা কাম করিয়া বেড়াইরা। ইখানো মনে কুনু কিন্তু আছে, আমার তো বিশ্বাস অর না। কিন্তু, অয়, কিন্তু আছে কেনে? বিশ্বাস তো আমারও অর না, কিন্তু নিজর চউখরে কিলা অবিশ্বাস করমু বা, হে? আমার নিজর চউখে দেখছি, গাঁওত মানষে মাতামাতি কররা, ই জিনিসটা তো ঠিক নায়, হে? তুমার দুলাভাইয়ে কিন্তু বউত বড় একটা খারাপ কাজ কররা, বুঝছো নি? খারাপ কাজ কররা। না রে বা চাচা, আমার তো বিশ্বাস অর না। আচ্ছা, তাইনরে আমি পাই, সরাসরি জিগাইতে অইবো আমার, কাহিনী কিতা। ওই, ওই, কাহিনী কিতা তুমি সরাসরি জিকার করি, হ্যাঁ? শরবত আলী দেখছে, গাঁওর আরো মাইনষে দেখছে, কিন্তু এই যে বেটার রোমান্টিক হুন্ডারও চলিয়া ফুড়ি এগুর লগে প্রেম করের, আর ই ফুড়ির নাম সম্ভবত নাসিমা মনে কয়, বুঝছো নি? গাঁওর হকলরেও কইছি, আমি কইছি, সবরে কইছি, বুঝছো নি? তার বাপরেও কইছি, কইলে আমার কথা বিশ্বাস করে না। শরবত আলী বিলে বানাইয়া কয়, বানাইয়া কয়। হুনো, শরবত আলী খারাপ অইতে পারে, কিন্তু শরবত আলী ইলা খারাপ নায়। শরবত আলী মাইনষর দুখ কষ্ট শরবত আলী বুঝে, বুঝছো নি? বুঝে। এক কাজ করিও, তুমি পাইলে জিকাইলিও, তো বুঝিলিবায় শরবত আলী হাছা কইছে না মিছা কইছে, বুঝছো নি? তোমার কথা রে বা আমার বিশ্বাস অর না। ওই, ওই, বিশ্বাস অইতো নায়, তুমি গিয়া জিকার করো, তো বিশ্বাস অইবো, যাও। আমার আজকে জিকানিও লাগবো, কিতা অইছে? ওই জিকাইও, জিকাইও, শরবত আলী মিছা মাতে না, শরবত আলী সবসময় হাছা কথা মাতে, অউ কারণে শরবত আলীরে কেউ বালা পাইন না, হ্যাঁ, কেউ বালা পাইন না। আমি শরবত আলী, করি না তালি বালি, লাগাই দিছি আটা, ছুটিয়া গেছে না ফাটা। ভাইসাব, তেল যেগুন আছলো, ইতা তো সব শেষ। ড্রাম অগুন খালি অই গেছে, এখন আপনে একটা ট্রলি দিয়া আরো দুই ড্রাম তেল পাঠাই দেউক্কা। আসসালামু আলাইকুম ভাইসাব। আচ্ছা, তে রাখি দিলাম। আপনারে যখন পাইলাইছি, একটা মাত আছে আপনার লগে। ওয়ালাইকুম আসসালাম। কিতা অইছে? ভাইসাব, শরবত আলী চাচার লগে দেখা অইছিল আমার রাস্তাত। তাইন আমারে কইলা, দুলাভাই বলে আফারে খুব নির্যাতন করইন। হ্যাঁ, কিতা কস? সুমনারে নির্যাতন করে? তুই এক কাম করিস, আজকে বিকালে একবার যাইচ্ছেন, গিয়া বুঝিস। আচ্ছা ভাইসাব, আমি একবার যাইমু, গিয়া বুঝমু বিষয়টা কিতা। আর হুন, যদি দেখস হাছাউ তাইরে নির্যাতন করছে, তুই লগে করি লই আই পড়িস। আচ্ছা ভাই, আমি লই আই। হ্যাঁ? ওই। আফা? কিতা গো বইন, তোর কিতা অইছে? ভাই, আমি আর তান ঘরো যাইতাম না, তান সংসার করতাম না, আমি ই বাড়িত একবারে আইছি। কেনে রে বইন, কিতা অইছে? ক চাই ভাইরে। ভাই, তুমারে আমি আর কিতা কইতাম, ইতা কথা কইতে আমার মুখো বাধের। তাইন হুন্ডার দি সারাদিন অউ ফুরিরে লইয়া চক্কর দেইন। আমি যুদি কুন্তাত জিগানিত যাই, আমারে তাইন ঝাড়ি মারইন। তালই সাবর কাছে কইছলে নি যে ইতা করে? ভাই, তাইন ইতা জানইন, কিন্তু তান ফুয়ারে ইতা কুন্তাউ কইন না। আফা, তুমি আইছো যখন আর যাইও না। আচ্ছা ঠিক আছে, আইছস যখন আর কিতা করবে, বিষয়টা আমি বুঝমু, তোর শ্বশুররে পাইলাই। তে যা, ঘরো যাগি। আর হুন, তুই বিকালে যাইস, গিয়া মেম্বাররে একটা খবর দিস। কইস আইতো, আমি কইছি দেখা করতো আইয়া। আচ্ছা ভাই। তে যাগি, মেম্বাররে গিয়া একটা খবর দিয়া। আর তো দেখমু, কিলান নেয় তারা। কিতা বেটা? ও পুত, খাইতে অইতো না নি? ভাত লই নিছি টেবুলো। আব্বা, আমার খাইতে ইচ্ছা করে না, আপনে খাইলাউক্কা গিয়া। ও বেটা, সংসারো তো অশান্তি অয়। সুমনা যখন গেছে গিয়া, তুই এর লাগি অত টেনশন করিয়া যে করিস না বেটা, খানি বন্ধ করিস না। তুই খা, আর বাবা দেখি কিতা করা যায়। দেখি আমি চেয়ারম্যানর লগে মাতিয়া ব্যবস্থা করা যায়। আব্বা, তুমি যাই কও না কেন, আমি তাইর লগে সংসার করছি, আমি তাইরে চিনি, তাই খুব একরোখা রাগী ফুড়ি, তাই আইতো না। আইতো না, আইতো না কিলা, ইখান বাবায় বুঝবো নে। তুমি ইগু লইয়া টেনশন করিও না, তুমি আও, আইয়া ভাত খাও রে পুত। আব্বা, তুমি গিয়া খাইলাও, আমার ভালা লাগে না খাইতে। ও বেটা, তুই আমার একমাত্র ফুয়া, আর ইলা যদি না খাইয়া থাকস, বাপর মনে শান্তি পাইবো নি? তুই না করলাম, তুই টেনশন করিস না। বাবা দেখমু তুই ব্যাপারে। তুই যখন অখন খাইতে না, বাবা অখন খাইলাই, তুই এ বাদে খাইস। ও তো টেবুলো ভাত অওয়া থাকবো। ও বেটা জালাল, ও বাবাজি। জি। ও ভাই, আও রে বা, একটু দরকার আছে। আইরাম। আসসালামু আলাইকুম তালই সাব। ওয়ালাইকুম আসসালাম। বউক্কা, ভালা আছইন নি? আর বওয়া রে বাবা, ফুয়া ফুড়িন্তে যা সাতাইরা। বইন। কিতা অইছে তালই সাব? পুতরা বেটা, কিতা যে কইতাম, আমার ফুয়া একটা ইদানিং বড় উল্টাপাল্টা করের, আর বৌমায় রাগ করিয়া ঘরো আইছইন রে বা। আমি আইছি আমার বৌমারে নিতাম, তুমার মত কিতা বা? তালই সাব রে বা, আপনে আইছইন নিতা, আমিও তো চাই আমার বইন জামাইর ঘর করতো, কিন্তু ইলান যদি অমানুষর মতন ব্যবহার করে আপনার ফুয়ায়, তে তাই কিলান কইনছেন আপনার ফুয়ার ঘর করতো? ও বেটা, আসলে আমার বাইচ্চারে আমি বুঝাইছি, বুঝছো নি? বুঝ মানের না, কিন্তু একটা সময় গেলে বুঝ মানবো রে বা পুত। তুমার বইনরে আমার ঘরো দেও বেটা। দেউক্কা তালই সাব, আমিও চাই আমার বইন জামাইর ঘর করতো, বুঝছইন নি? এখন আমার ইচ্ছা তাই যাইতো গি, আমিও চাই আপনে একটু বুঝাই বাঝাইয়া কিতা করবা আর কি, তারা একটু মিলমিশ করিয়া রাখবা। আচ্ছা, আমার বইনরে ডাক দেই। আচ্ছা, তাইরে ডাক দেও। এই সুমনা, সুমনা। কিতা ভাই? ও ভাই, আয়। নি ভাই, কেনে ডাকছো? তোর শ্বশুর আইছে তোরে নিবার লাগি। তুই কিতা কর, যাইবি নি? ভাই, আমি তো তুমারে কইছি, যে আমি আর ই সংসারো যাইতাম না। তোর জামাই এখন ঠিক অই গেছে, তোর শ্বশুরে বেটারে বুঝাইছে, বুঝাইয়া কিতা করছে, বুঝছস? অয়, অয়। অখন হে বালা অই গেছে গো, আমার প্রজেক্টর দেখাশুনা করে। এখন আমার যে ফার্ম আছে, ইটা দেখাশুনা করে। আব্বা, আমি আপনার ফুয়ারে বালা ঠিকে চিনি। তাইন বালা অই গেছইন না আগের লাখান রইছইন? ও বেটি মাই, আমি তারে সুন্দর করি বুঝাইছি, হে বুঝতো পারছে। তুমার লগে যেতা করছে, ইতা আর করতো নায়, আমারে কইছে গো। আব্বা, আপনার ফুয়ারে আপনে কতবার বুঝাইছইন, কিন্তু আপনার কথা তাইন মানইন না। আর আমি তো কইছি, ই সংসারো আমি আর যাইতাম নায়। একবার যখন কইছি যাইতাম নায়, তার মানে আমি আর যাইতাম নায়। ও বেটি মাই, রাগ করিস না রে গো, আইও রে গো পুত। আব্বা, আমি তো আপনারে বারবার কইছি, ই সংসারো আমি আর যাইতাম নায়, ই সংসারর ভাত আমি খাইতাম নায়। ভাই, ইখান তুমি বুঝিও। কিতা বা পুতরা? মুখা, কিতা করবা? আইছে তো দুই দিন অইলো খালি। আপনে যাউক্কা গি, আমি তাইরে বুঝাইমুনে, বুঝাইয়া যদি তাইরে বুঝ দিতাম পারি, তাইলে আমি লইয়া যাইমুনে। আচ্ছা রে বা, একটু বুঝাই বুঝাই ইয়া করিয়া শুনা বাবা নু। আচ্ছা, ইতা আমার ফুয়ার ইতা মনো ধরিও না রে বা, একটু বুঝাই বুঝাই রাখিও। আমার বইনে তো বুঝছো নি? ছোট মানুষ, নিমুনে, বুঝছো নি? বুঝে কিতা করমু অখন? মুরব্বি অইয়া ঠেকি গেছি তো। আর বাচ্চা কাচ্চার যন্ত্রণা ইতা বালা লাগে না রে বা। বালা থাকো, যাইরাম গি রে বাবা। আমার কথা কি তোমার আজও মনে পড়ে? ভুলতে পারিনি, স্মৃতি কাদায় বারে বারে। আমার কথা কি তোমার আজও মনে পড়ে? ভুলতে পারিনি, স্মৃতি কাদায় বারে বারে। কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। আমার কথা কি তোমার আজও মনে পড়ে? ভুলতে পারিনি, স্মৃতি কাদায় বারে বারে। কি সুখ পাইয়া ভুইলা গেলা, মনে রাখলা না। এই অবাগা আজও তোমার রইছি দিওয়ানা। ও কি সুখ পাইয়া ভুইলা গেলা, মনে রাখলা না। এই অবাগা আজও তোমার রইছি দিওয়ানা। কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। আমার কথা কি তোমার আজও মনে পড়ে? ভুলতে পারিনি, স্মৃতি কাদায় বারে বারে। কত আদর করতা তুমি, ভুলি কি করে? কোন পাষাণে বান্ধা বুকু ভুলছো আমারে? ও কত আদর করতা তুমি, ভুলি কি করে? কোন পাষাণে বান্ধা বুকু ভুলছো আমারে? কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। আমার কথা কি তোমার আজও মনে পড়ে? ভুলতে পারিনি, স্মৃতি কাদায় বারে বারে। কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। কেমন করে হইলে বন্ধু এতটা পর, একবারও নিলে না আমার খবর। আমার কথা কি তোমার আজও মনে পড়ে? ভুলতে পারিনি স্মৃতি কাদায় বারে বারে। আমার কথা কি তোমার আজও মনে পড়ে? ভুলতে পারিনি স্মৃতি কাদায় বারে বারে। ভুলতে পারিনি স্মৃতি কাদায় বারে বারে। ভুলতে পারিনি স্মৃতি কাদায় বারে বারে। কিতা বেটা ভাতিজা, ইখানো কিতা করো বা? কান্দো কেনে? ও বেটা ভাতিজা, কান্দোস কেনে বেটা? কিতা অইছে? চাচা, আপনে তো জানইন আমি কিতার লাগি কান্দি, চাচা। আমার বউ রাগ করিয়া গেছে গি। আমি তো আব্বারে বুঝাইয়া কইতাম পারছি না। আপনে একটু দেখইন না, আমার আব্বারে বুঝাইয়া আমার বউটারে আনা যায়নি? আ বেটা, আমি কইমু বুঝাইয়া, কিতা মাতো, আইজউ কইমু, আইজউ কইমু বুঝাইয়া। ঠিক আছে, ঠিক আছে, চলো, চলো, ঠিক আছে, আইজ কইমু বুঝাইয়া, বুঝাইয়া আইজ আনবা। ওবা, তুমি কাম করো। কামলা কতজন লাগাইছে ম্যানেজার? কামলা তো লাগাইছি 30 জন পুরা। 30 জন, অখন দেখরাম মাত্র দুই তিনজন। আর কামলা কই? এরা খানিত গেছে। আচ্ছা, ইবার ধান তো আমার খুব ভালা অইছে, আল্লাহ শুকরিয়া, আল্লাহ শুকরিয়া। বশর ভাই, পুয়াগুরে পাইলাম গাঙ্গর ঘাটো, কান্নাকাটি করের বা, ফুড়িরে আনার একটা ব্যবস্থা করিলাইন না কেনে? আমার ফুয়া? জি, জি। আপনার রে বা, আমি খবর পাঠাইছি। জি। দেখি আমার বড় পুত্রার লগেও দেখা অইছে, একটা মাত অইছে। তে আইবো দুই একর মাঝে ইনশাআল্লাহ, ইনো অইতো না। ওবা ম্যানেজার, তুমি কইছলায় নি গিয়া, ওই যে আমি পাঠাইছলাম, মেম্বার অইছে। গেছলাম আমি। কইছো রে বা, ওবা। না, অইবো, সমাধান অইবো, খুব ভালা অইছে রে বা। তুমি, আপনার ছেলে তুমি আসলে রে বা, আসলে না, ঠিক আছে, খুব ভালা কাম করছো, ঠিক আছে। ফুয়াগুরে দেখিয়া ভাই, জবর মায়া লাগছে রে বা আমার। বুঝছইন নি? যত সকাল পারইন, বউগুতা আনিয়া দেইন। ওই বা ভাই, আমি একবার গেছলাম, আমার বৌমারে আমার লগে তারা দিছে না, তবে আমি মেম্বার লাগাইছি আর শরবত আলীরে লাগাইছি। আমার ম্যানেজারে দি খবর পাঠাইছি, দুই একর মাঝে সমাধান অইযিবো। ফুয়াগু দেখিয়া মায়া লাগছিল রে বা ভাই, এর লাগি তুমারে কইলাম, কিতা করমু, তুমার যেখান ভালা বুঝো কইরো। আচ্ছা বা, তাড়াতাড়ি আমি যাইরাম গি ভাই, যাইরাম গি। আচ্ছা যাও, অইবো। বাবা, তুমি তাইন পটপটে কামটা শেষ করলা, করিয়া খানিত আইও, খাইছো নি তুমি তাইন? না, এই, চাও আনিয়া দিস তারে, বুঝছো নি? করো। কিতা আর কবা? আসলে শরবত আলীয়ে সব সময় ভালা চউখে দেখে, খারাপ চউখে দেখে না। আর আমারও ভুল অইছে। হুনউক্কা জালাল ভাই, অউ যে ফুয়াটা, ফুয়াটা কিন্তু খুব ভালা। আসলে আমিও দেখতে একটু ভুল করিলিছি। শরবত আলী ভালা চউখে দেখে, কিন্তু খারাপ চউখে কিলা দেখিলিলো, নিজেও তো চিন্তা করি পাইছি না। যাই হোক, এখন তো যাইরাম আমরা, সব কিছুর সমাধান একটা অইছে, সুন্দর একটা সমাধান অইবো। আর ফুয়া কোথাও খুব ভালা ফুয়া, বুঝছো নি? আসলে আমি একটু ভুল দেখিলিছি, বুঝছো নি? আমারে কিছু অত খারাপ মনে করি না, শরবত আলীরে খারাপ মনে করি না। তে চলউক্কা। কিতা করবা? ওবা ম্যানেজার বেটা, ইবার তো আমার ফার্মও, আমার প্রজেক্টও তো ভালা একটা লাভ দিছে, বুঝছো নি? লাভ দিলে কিতা অইবো, আমার তো সংসারো কষ্ট বাড়াই দিছে। আর ফুয়ার মোটরসাইকেল বেচিলিছি, এখান জিপ কিনার পরিকল্পনা করো। আমার ফুয়ারে জিপ এখান লইয়া দিমু, বৌমারে লইয়া আস্তা সিলেট। আগো, আও। বুঝছো নি? আচ্ছা, তুমি যাওগি প্রজেক্টো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। পুত্রা বেটা নিবা, আমার বৌমা, আও, অনো, বাবা, অনো, অনো, অনো। বশর ভাই, আসলে আমি যেটা দেখছিলাম, ইটা আসলে সম্পূর্ণ মিছা। আপনার ফুয়া সব দিকে ঠিক আছে। অউ যে ফুড়ির কথা কইছিলাম, ই ফুড়ির তো বিয়া অইগেছে। আর মূলত অইছে গিয়া ই ফুড়ি তান বন্ধু, বন্ধু হিসাবে, অন্য কিচ্ছু নায়। বুঝছি, ইটা দেরিতে অইলেও বুঝছি রে বা, আমার ফুয়া তো নষ্ট অওয়ার কথা নায়। আমি যতটুকু জানি আমার ফুয়া ভালা। আচ্ছা, আমি খুব খুশি অইছি, আমার পুত্রা বেটায়, ছোট পুত্রায় আমার বৌমা লইয়া আইছইন, এর চেয়ে বড় আমি সুখী মানুষ, আর এর চেয়ে বড় আর কিচ্ছু নাই। এই, ও ভাইয়া, তোমার সম্বন্ধে কিছু মাফ চাও, যেটা করছে, এটা ভুল করছে। মাফ লাগতো না বা, সুন্দর অইয়া চলিও, বুঝছো নি? তুমরা একজন একজনে ভালা পাও, তুমি খুশি অইয়া দিলাম আমার বইনরে। এখন যদি ইতা মনে হয়, তো খারাপ নায় নি? বাবা, পুত্রা, জানো নি ঘটনা? ঘটনা অইলো আমি মোটরসাইকেল বেচি দিছি, এখন আমার বৌমারে লইয়া চক্কর দিবার লাগি আমি জিপ লইরাম বা। ইবার প্রজেক্টো বউত লাভ করছি। বালা করছইন তালই সাব, মোটরসাইকেল বেচছইন, বালা করছইন। না, না, ই মোটরসাইকেল তো সব বেজালর মূল। আর আরেকটা জিনিস, আপনার ফুয়ারে কইয়া দেইন যেন, ফুরিন আবার বন্ধু কে? ফুরিনতে, না, ইগু শেষ, ইগু শেষ। ফুরিনতে থাকতো ফুরি বান্ধবী, ফুয়াইনতে ফুরি বন্ধু। না, ইটা আমরার সমাজো নাই, আমরার সমাজো নাই। বশর ভাই, আমার এখান কথা, এখান কথাও কইমু। সংসার সুখের অয় রমণীর গুণে।